నేను రీసెంట్గా ఒక కాన్షియస్ పర్చేస్ చేశాను, అదే ఈ కోకో బౌల్. ఇది సస్టైనబుల్, రీసైకిల్డ్ ప్రోడక్ట్ అండ్ ఎకో ఫ్రెండ్లీ కూడా. మనం ఇంట్లో అన్ని ఐటమ్స్ ఒకేసారి ఎకో ఫ్రెండ్లీగా కన్వర్ట్ చేసుకోలేకపోవచ్చు, బట్ ఇలాంటి చిన్న వస్తువులు మనం రెగ్యులర్గా యూస్ చేసేవి యాడ్ చేసుకోవడం వల్ల స్లోగా కన్వర్ట్ అవ్వచ్చు. అందుకని నేను ఇది తీసుకున్నాను. ఇది మనం పెద్దవాళ్ళం కూడా యూస్ చేసుకోవచ్చు అండ్ పిల్లలకు కూడా స్నాక్స్ అండ్ ఫ్రూట్స్ వేసి ఇవ్వచ్చు. మనం ఇంట్లో కొబ్బరికాయ ఏదైనా మంచి షేప్లో పగిలింది ఉంటే దాని నుంచి మనం కూడా తయారు చేసుకోవచ్చు. ఇది దాన్ని శాండ్ పేపర్ దొరుకుతుంది మనకి. ఆ శాండ్ పేపర్తో మంచిగా రబ్ చేసేస్తే నీట్గా వచ్చేస్తుంది. ఫినిషింగ్ ఇంతలాగా రాకపోవచ్చు, బట్ మనం యూస్ చేసుకోవచ్చు. సో మదర్ నేచర్ని ఇలాగ మనము కాపాడుకుంటే చాలా బాగుంటుంది.